살다가 힘든 일이 생기거든. 누구를 탓하지 말거라. 이미 생긴 일이거늘 어찌하겠느냐. 살다가 울 일이 생기거든. 누구를 원망 말고 실컷 울어보렴. 울고 나면 속이라도 시원하지 않겠니. 살다가 이별할 일이 생기거든. 너무 슬퍼하지 말아라. 인연은 만났다가 헤어지기도 하는 것이란다. 살다가 사랑할 일이 생기거든. 밀고 당기는 시간을 줄이거라. 사랑의 실타래가 항상 즐기지 않으니. 적당히 밀고 당기려무나. 살다가 행복한 일이 생기거든. 너무 잡으려 애쓰지 말거라. 무엇이든 잡으려 하면 달아나고. 꽉 쥐고 있는다고 내 것이 아니잖아. 최유진 행복이 따로 있나요? 중에서.